สบายดีพี่น้องหมดสุผู้สุคนเด้อ เฮ็ดเวียกคือเก่าพี่น้องเอ้ย ตำซี้นเมี่ยงพี่น้อง แล้วก็ใส่ถุงยางเอาเข้าช่องฟรีซไว้เนาะ มื้อเฮาก็ไปย่างขายเด้อพี่น้องเด้อ อยากข้าวแน่ปานนั้นพี่น้อง เพิ่นก็ได้ ข้าวก็อยากพี่น้อง นอนก็นอนแล้ว หลังจากแล้วเราก็สิหาหม้าข้าวหม้าน้ำ ออโต้ ออโต้มันเหมือนนอนพี่น้องเด้อ มันจะน้องบอลนอน อุ่นต้มเอ็นไว้แล้วก็ออกไปขายเครื่อง เฮ้ย ไอเนี่ย ต่อบอลก็ไอ ไอไปหน่อย ออโต้ไอ ไอ ไปส่งน้องบอลไปโรงเรียนแล้วก็เลยไปตลาดเลยมื้ออื่นพี่น้อง มีเอฟซีเพิ่นก็ถามเด้อพี่น้องเด้อ เพิ่นถามมาว่า นอกจากเอฟซีอุดหนุน มีอันลูกค้าอื่นซื้อบ้างไหม อุดหนุนบ้างไหม เพิ่นว่า ก็มีพี่น้องเล็กๆ น้อยๆ เพราะว่าหนึ่งมา ร้านเฮาก็หากะเปิดเนาะ หากะเปิด หากะขายแหละ เขาก็หากะฮู้ หากะเห็น แต่ว่ารถ เวลารถกายน่ะ เขาก็ เอ้า นี่เขาก็ขายปิ้งเนาะ ตรงนี้ก็มีเนาะ เขากายนะ เวลาเขากายเขาสิเว้านะ บางคนก็ขี่รถกายเขาก็งงคืน งงกลับมาซื้อ แล้วก็ขายให้สั่งแน่พี่น้อง สั่งเครื่อง ไป พิ่นมาเฮ็ดเฮือนข้างเฮือนซะหน่อยหั่นล่ะค่ะ บ่อนอัน เขาสิเฮ็ดบ่อนนำ ขายอุปกรณ์ก่อสร้าง เพิ่นก็มาซื้อนำ ซื้อมื้อพี่น้อง วานก็ซื้อ มื้อนี้ก็ซื้อ แล้วคนกายไปกายมาแน่ มื้ออื่นสิจัดของมันพี่เลี้ยงมื้ออื่นพี่น้องเอ้ย ของเพิ่น เพิ่นให้ไปแจกคน มื้ออื่น บางทีก็สิจัดให้น้องบอลเอาไปปันหมู่กินอยู่โรงเรียนพี่น้องเอ้ย เด็กๆ กินอยู่โรงเรียน ให้เพิ่นเอาไปให้หมู่เพิ่นกินนำ เพราะว่าน้องบอลลาวสิมีหมู่ เวลาลาวกินข้าวตอนเพลก็สิมีหมู่กินนำประมาณสองคนหรือสามคนลาวอะ บางมื้อก็กินกันสองคนกับหมู่ บางมื้อก็สามคนสี่คนลาวอะ บางมื้อหมู่ก็มาบ่ครบเพิ่นว่า บางมื้อหมู่มาครบ ขายให้คนอื่นก็หม่อง 100 200 นี่แหละพี่น้องเอ้ย เอามาซื้อนำ ส่วนมากก็ได้จากเอฟซีพี่น้อง ก็ขอบพระคุณเพิ่นหลายๆ ผู้ใหญ่ใจดีที่เพิ่นอุปถัมภ์พี่น้องเด้อ ได้จากเพิ่นพี่น้อง เพราะว่าลูกค้าทางอื่นเพิ่นยังบ่ฮู้เนาะ แต่ก็เพิ่มขึ้นเรื่อยๆ อยู่พี่น้อง เพิ่มขึ้นเรื่อยๆ แบบใดคือ อันนี้อ้นเว้าคนที่แบบกายไปกายมาที่มันซื้อนำหั้นนะ คือมื้อนี้อ้นขายได้ 50 บาท มันก็สิเพิ่มขึ้นมา 100 นะพี่น้อง คือเมื่อวานนี้อ้นก็ขายได้ประมาณ 50-60 บาทเนาะ อ้นสมมุติหั้นนะ คือมื้อนี้อ้นก็ขายไปได้ 100 กว่าบาทจั่งซี้ มันก็สิเพิ่มขึ้น เพิ่มขึ้นพี่น้อง จากลูกค้าทางอื่น ขายไปเฮ็ดไปเรื่อยๆ พี่น้องเอ้ย มื้ออื่นนี่ลงตลาด บางทีสิไปเบิ่งอันตูดไก่ เอาตูดไก่มาเสียบขายพี่น้อง เปลี่ยนจากอันหยัง เปลี่ยนจากปลาหมึก มันบ่ได้ปลาหมึกมันแห้งเนาะ เฮาบ่เป็นเฮ็ด มันเค็ม เฮาบ่ได้ใส่เกลือ เอือบแต่น้ำตาล เป็นนัวให้เค็ม เปลี่ยนเอาใหม่ สิถามมาคนก็ตอบให้เด้อพี่น้องเด้อ เพราะว่าเพิ่นอยากฮู้ว่า นอกจากเอฟซีอันอุดหนุนแล้ว มีอันลูกค้าทางอื่นอยู่บ่เนาะ เพิ่นถาม มีเด้อพี่น้องเด้อ แต่ว่าเล็กๆ น้อยๆ เนาะพี่น้องเนาะ คือ พิ่นซื้อคู่ละ 20 บาทจั่งซี้ 30 บาท ไปแล้วพี่น้อง คลิปนี้อ้นก็สิเฮ็ดเวียกต่อแล้ว แล้วก็สิมาเข้ามาน้ำ อาบน้ำอาบในนอนเพิ่นเด้อ